ফুলতলি সাবরে আল্লায় অত উপরেদি উঠাইলা, কারণ কিতা? বুলে ফুলতলি সাবর মূল বংশ তুকাইয়া দেখো, শাহজালাল সাবর সফর সঙ্গী হযরত শাহ কামাল রহমতুল্লাহ আলাইহির বংশধর অইলা ফুলতলি সাব। এমনে আল্লায় ফুল ফুটাইছে না রে ভাই। আর আল্লায় এক এক ঘটনা ফুলতলি সাবরে দি ঘটাইছে, যেটা সারা দুনিয়াত সুর উঠি গেছে। সুবহানাল্লাহ। লন্ডনর জমিনো আইজ যেন মসজিদ মাদ্রাসা বানাইলা, কার অবদান? ফুলতলি সাব। লন্ডনর প্রধানমন্ত্রীর বাচ্চা অইল না, এক বাঙালির লগে পরিচয় অইয়া শেষ পর্যন্ত তাবিজ নেওয়াইছিল ফুলতলি সাবর গেছ তনে। আল্লাহর ওলিয়ে শর্ত দিছলা যে বাচ্চা যুদি অয়, তে তুমার দেশো একটা মসজিদর সুযোগ দিবায়নি। অউ শর্তে তাবিজ দিছলা, আল্লাহর বান্দিয়ে ওয়াদা দিছিল যে বাচ্চা অইলে মসজিদ বানাইবায়, মসজিদো তুমি তাইন ইবাদতি করবায়। হাছাউ বাচ্চা অইছিল, এর বাদে মসজিদর পারমিশন। অত সুজা নায়। ই জমিন এমনা আবাদ অইছে না, ঠিক নি? এই মাটির বুকে ঘুমিয়ে আছেন আউলিয়া দরবেশ, এই মাটির বুকে ঘুমিয়ে আছে আউলিয়া দরবেশ, হাজারো ওলির পদধূলিতে ধন্য বাংলাদেশ, হাজারো ওলির পদধূলিতে ধন্য বাংলাদেশ। এই মাটিতে নাই রে ও ভাই জায়গা নাস্তিকের, বাংলার মাটি নয় তো রে ভাই, নয় কুনু মুরতাদের। ঠিক না না? ই বাংলার মাটি কুনু মুরতাদর নায়, কুনু জালিমর নায়। ই বাংলার মাটির মূল অধিকারী অইলা আল্লাহ, আর এই মাটিরে ভোগ করার ক্ষমতা দিছইন আল্লাহর ওলি অকলর আতো। সুবহানাল্লাহ। এই মাটিতে নাই রে ও ভাই, নাস্তিক মুরতাদের, বাংলার মাটি নয় তো ভাই রে অন্য মুরতাদের, হাজারো ওলির পদধূলিতে ধন্য বাংলাদেশ। এই মাটির বুকে ঘুমিয়ে আছে আউলিয়া দরবেশ, এই মাটির বুকে ঘুমিয়ে আছে আউলিয়া দরবেশ, হাজারো ওলির পদধূলিতে ধন্য বাংলাদেশ, হাজারো ওলির পদধূলিতে ধন্য বাংলাদেশ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ই দেশর 68,000 গ্রামর কুনু না কুনু এরিয়াত আল্লাহর মকবুল ওলি অকল ঘুমাই আছে। সুবহানাল্লাহ। মাত বুঝইন নি সাব? আপনে গ্রামীণ ফোন ইউজ করইন, আপনে বাংলালিংক ইউজ করইন, আপনে যে কুনু একটা ফোন ইউজ করইন, ইগুর একটা নেটওয়ার্কর টাওয়ার আছে না? আছে। মাতউক্কা। আছে। আপনে নবীগঞ্জ তনে যেলা টাওয়ারর নেট পাইন, ঠিক আমি ফেঞ্চুগঞ্জ তনে অলা পাই? পাইনি ভাই? তাইলে নেটওয়ার্কে নেটওয়ার্কে একটা যোগ সংযোগ আছে। আছে। ঠিক অলা বাংলার জমিনো প্রতিটা পাড়ায় পাড়ায়, প্রতিটা কদমে কদমে আল্লাহর ওলি অকলর নেটওয়ার্ক। ঠিক। সুবহানাল্লাহ। এদে ভন্ডামিতা কইন না জানা, আইজকে আমরার দেশটা ভন্ডামিয়ে ভরি গেছে। অত খারাপ লাগে। কুনু ভন্ড আছে নিজে উপস্থিত, নিজরে পীর দাবি করিয়া নিজে সেজদা লওয়া শুরু করিছে। নাউজুবিল্লাহ কইন না। নাউজুবিল্লাহ। খুব কষ্ট লাগে যে আমরা মুসলমান, আমরা আল্লাহ ছাড়া কেউরে সেজদা করার কথা নায়, কিন্তু আইজকে ভন্ড পীর অকলে সেজদা লওয়া শুরু করছে। ঠিক নি? জিত্তাগুয়ে লর, মরাগুয়ে লর। জিত্তাগুয়ে কিলা লর? ভন্ড পীরর মাঝে ইলা পীর আছে না, তার মুরিদ অকলে তারে সেজদা দিরা। আছে। আর মরাগুরে মানে হগুর মাজারো গিয়াও সেজদা দের। নাউজুবিল্লাহ। যুদি মাতাও তে উঠিয়া কইব, "তাজিমি সেজদা করিয়ার।" নাউজুবিল্লাহ কইন। আপনারার মনো রাখা উচিত, উম্মতে মুহাম্মদীর লাগি তাজিমি সেজদা করাও হারাম। জুরে কউক্কা, তাজিমি সেজদাও একমাত্র উম্মতে মুহাম্মদীর লাগি সেজদা যেটা জায়েজ, ই সেজদার নাম অইলো সিজদায়ে ইবাদতি। জুরে কউক্কা, ই সেজদার নাম কিতা? একমাত্র কারে সেজদা করমু? কুন উদ্দেশ্যে? ইবাদতর। জুরে কউক্কা, কুন উদ্দেশ্যে? ইবাদতর উদ্দেশ্যে আল্লাহরে সেজদা করমু। এছাড়া আর কেউরে সেজদা করা যাবে না। ইখানরে কেন্দ্র করিয়া আরবার কেউ কেউ কইলিবা, কদমবুসি মনে কয় শিরিক। বুলে, "না রে বাবা, কদমবুসি এক জিনিস আর সেজদা এক জিনিস।" বুঝার মাঝে পার্থক্য। মাতইন না সাব? কদমবুসি এক জিনিস, কউক্কা সেজদা আরেক জিনিস। কদমবুসি কারে কয়? কদম অর্থ পা, বুসি অর্থ চুমা। কউক্কা, কদম অর্থ পাও, আর বুসি অর্থ চুমা। একজন মানষে পাও চুমা খাইবা, কার? আপরে যারে মনে চায় রে? না। জি? না। সর্বোচ্চ চাইর স্থান। বা বেশ তো নি বেশ? পাঁচটা জাগা। কয়টা? সর্বোচ্চ চাইর অথবা পাঁচটা জাগা। এক নম্বরে তার মা বাপ। কউক্কা, এক নম্বরে? নবীজিয়ে ফরমাইন, কুনু সন্তানে তার মা বাবার কদমো চুমা খাইল, ই সন্তানে যেন আল্লার জান্নাতর দরজার চৌকাঠর মাঝে চুমা খাইল। না, বড় করি কউক্কা সুবহানাল্লাহ। নবীজিয়ে ফরমাইন, "রিদাল্লাহি রিদাল ওয়ালিদাইন।" যে যার সন্তানে তার মা বাপরে খুশি করিলাইলো, ই সন্তানর উপরে স্বয়ং আল্লাহ খুশি অইযায়। আল্লার রসুলে ফরমাইন, "তুমরার মা বাপ অইলা তুমরার জান্নাত, তুমরার মা বাপ অইলা তুমরার জাহান্নাম।" মা বাপরে খুশি রাখিলিবায়, আল্লায় তুমরার লাগি জান্নাত ওয়াজিব রাখি দিছে। এরদায় কদমবুসির এক লম্বর হকদার কে? কউক্কা, এক লম্বর হকদার? মা বাপ। মা বাপরে সালাম কদমবুসি করবা। তবে কদমবুসির আগে সালামটা করইন জানো। সুন্নত অইলো কুনটা? এক লম্বরে সালাম। সালাম কিলা করতা? খুব কষ্ট লাগে। আমরা মুসলমান, আমরা সংস্কৃতিরে আজকে বিজাতীয় অকলে নের, কিন্তু আমরা ইতারে বুঝিয়ার না। সালাম কিলা করো? সালাম আলাইকুম। মাতউক্কা। সালাম আলাইকুম। হ্যাঁ? সালাম আলাইকুম। হ্যাঁ? না, তে আইয়া লিডার। সালাম আলাইকুম। কুনটা সালাম? আসসালামু আলাইকুম। কউক্কা শব্দটা। কউক্কা, আসসালামু আলাইকুম। অউ আপনে কইলিছইন, আপনে উত্তম কাম করছইন। নবীজিয়ে ফরমাইন, সাথে সাথে আল্লায় 90টা নেকি আপনারে দান করইন।